코스피 지수가 엿새 만에 반등에 성공했습니다. 코스피는 어제보다 4.59포인트 상승한 1965.74포인트로 거래를 마쳤습니다. 코스닥 지수는 2.04포인트 내린 486.15포인트를 기록했습니다. 서울 외환시장에서 원달러 환율은 40전 내린 1,051원 10전에 장을 마감했습니다. 한화건설이 지난 12일과 13일 두 차례에 걸쳐 필리핀 수해 복구를 위한 재해지원금 10만 달러를 INC와 필리핀 적십자사에 전달했습니다. 한화건설은 지난해에도 한화그룹 봉사단과 함께 태풍 피해가 심각했던 전국 30여 곳을 찾아 봉사활동을 진행했습니다. 향후 국내뿐 아니라 도움의 손길이 필요한 해외 지역의 사회공헌 활동도 지속적으로 전개해 나갈 계획입니다. 리그 오브 레전드, 메이플 스토리 등 인기 게임들의 사용량이 대부분 증가한 것으로 나타났습니다. 게임트릭스가 17일 발표한 자료에 따르면 겨울방학 시즌을 맞아 다양한 프로모션 진행으로 게임들의 사용량이 전반적으로 증가했습니다. 반면 리니지2는 메이플 스토리의 순위 상승으로 순위가 1단계 하락했습니다. 월드 오브 워크래프트, 사이퍼즈 역시 사용량은 증가했지만 순위는 1단계씩 하락했습니다. 시중에 판매되고 있는 바닥재와 매트만으로는 층간소음을 충분히 해결할 수 없는 것으로 나타났습니다. 17일 한국소비자원과 한국건설생활환경시험연구원이 발표한 조사 결과에 따르면 경량 충격음에 대해서는 전 제품 소음 저감 효과가 있는 것으로 나타났지만 중량 충격음에 대해서는 매트 8종만 10% 이상의 소음 저감 효과가 있을 뿐 나머지 30종은 소음 저감 효과가 아예 없거나 미미한 수준에 그쳤습니다. 이에 소비자원은 각 제조사 홈페이지나 제품 광고에 소음원의 종류와 저감 정도 등에 관한 정확한 정보를 객관적이고 구체적으로 표시하도록 권고했습니다. 제31회 부산국제단편영화제가 오는 29일까지 단기 스태프를 모집합니다. 모집 분야는 영화제 전 분야고 모집 인원은 총 7명입니다. 각 분야 경험자와 영어 및 제2외국어 가능자를 우대합니다. 이상 NSP 주요 뉴스를 마칩니다.